กิจกรรมดี กิจกรรมเด่น เน้นกิจกรรมจ้า แดดฮ้อนก็บ่ย้านจ้า สู้ขนาด ช่วงนี้เตรียมตัววอร์มร่างกายกันแหน่จักเล็กน้อย พร้อมแล้วก็ลงสนาม มื้อนี้มีคู่แข่งแล้วก็บริษัทของเฮานะจ้า คู่แข่งเป็นเสือเขียวนะจ้า เบิ่งทรงยิงนำไปแล้ว 1-0 จ้า แล่นกันก็จักก็จักก็จัก โอ้ย พากันแข็งแรงคัก เตะส่งกันดีคักจ้า เล่นส่ำนี้นี่ โอ้ ฮ้อนคักฮ้อนแน่เด้อจ้า เฮาอดทนต่อความฮ้อนบ่ไหว มาแวะคาเฟ่ร้านนี้ แซ่บคัก ร้านประจำค่ะ มักคัก คาเฟ่ร้านนี้ มีทุกอย่าง ของหวานของคาว หมู่ก็จะกินพวกสลัดผัก กินสปาเกตตี้ก็สั่งจ้า ไผจะกินหยังก็สั่ง นายเป็นสปอนเซอร์จ้า เจ้านายเลี้ยง เบิ่งคนนี้จ้า กินทุกอย่าง กินแซ่บกินนัว ลาวก็มาซุงานเด้ อุ้ย ลาวกินแซ่บคัก เบิ่งจ้า สปาเกตตี้ สปาเกตตี้นี่ลาวก็กินเด้จ้า กาแฟลาวก็กิน เบิ่งจ้า ลาวน่ะได้กินซุอย่างในร้านนี้นะ นี่ ทีเด็ดมาละจ้า อันนี้ของเรา มะม่วง แซ่บคักจ้า ท็อปปิ้งเยอะมากๆ แก้วนี่ โอ้โห บ่มีคำบรรยาย แซ่บ